대기 정체가 이어지면서 고농도 미세먼지가 기승을 부리고 있습니다. 오늘과 내일 보건용 마스크로 호흡기 관리 잘해주시고요. 큰 일교차의 옷차림도 유의하셔야겠습니다. 기온차가 10도 이상 벌어지게 되면 면역력이 30% 정도 떨어지고요. 곳곳으로는 감기 가능 지수가 높은 수준 보이고 있습니다. 건강 잘 챙기시기 바랍니다. 대기는 계속 건조합니다. 영동 지역은 내일 새벽까지 바람이 강하게 부는 만큼 화재 조심하셔야겠습니다. 내륙 지역을 중심으로는 내일 낮 동안 연무가 끼는 곳이 있겠습니다. 내일 아침 영서 지역 영하 3도에서 영상 2도, 영동 지역은 영상 1도에서 영상 9도로 예상되고요. 한낮에는 영서 지역 17도에서 19도, 영동 지역은 15도에서 20도로 예상됩니다. 바다의 물결은 전해상에서 잔잔하게 일겠습니다. 다가오는 토요일에는 영서 지역에 비 소식이 있겠고 일요일에는 전 지역에 비 예보가 들어 있습니다. 날씨였습니다. 강원 뉴스를 마칩니다.